الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين. الحمد لله ลักแกดีงาสักครู่หรอชิกะหรอขอลองไม้สองบิสมิลลาห์ฮะนี่มาเนาะฮะนามานะจะเอาไหนกด1กด2กด2อัลฮัมดุลิลลาฮ์บารักัลลอฮุฟิกุมกินกะตะนี้อัลฮัมดุลิลลาห์อะอูซุบิลลาฮ์มินัชชัยฏอนิรเราะญีมบิสมิลลาฮิรเราะห์มานิรเราะฮีมอินนัลฮัมดุลิลลาห์นะฮ์มะดูฮูวะนัสตะอีนูฮูวะนัสตัฆฟิรุฮูونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله اللهم صل وسلم وبارك على نبينا محمد وعلى آل محمد سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيماللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم فقهنا في الدين وعلمنا التأويل رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم اهد قلبي وسدد لساني وثبت حجتي واسلل سخيمة قلبي آمين رب العالمين السلام عليكم ورحمة الله وبركاته ครูกระเจี๊ยกระเจี๊ยนั่งอยู่นี่นายอยู่ละฮะก็ตับดีนายอยู่คู่ฮิเลสกิตับปวดเลยจับปวดจับปวดเลยอัลฮัมดุลิลลาห์ตับบิสไลอคุเจเดนี่ภาษาเสียอะดาซาโปตอลานาเกเจภาษาเสียบาจาบาจาเสียปานะรอ boleh deh insyaallah deh kemare alhamdulillah terutama sekali syukur kepada Allah Subhanahu wa taala yang bawa kru sapa sini dengan selamat alhamdulillah. Yang kedua, minta maaf banyak-banyak sebab lewat masa hari ini. Minta maaf sungguh-sungguh sebab anak ni kalau pukul 7:30 artis tuksu tu kena lepas tu juga. Lepas tu nak tutup ni, lepas tu tu baik mari dekat pukul 8 dah. Minta maaf banyak-banyak dah. Kru khaw doa hai ความบกพร่องของครูพระองค์ให้อภัยแล้วก็เติมเต็มด้วยสิ่งที่ดียิ่งกว่าอัลลอฮุมะอามีนอัลฮัมดุลิลลาห์ฮะโอเคจะซักอัลลอฮุคอยรอนอัลฮัมดุลิลลาห์อัลฮัมดุลิลลาห์แนะนำตัวเองก่อนนะคะบลงนาทีนักขนาพวกเรานาทีตะกี้อินชาอัลลอฮ์คุณนามครูฟานะคะอัลฮัมดุลิลลาห์ฟาริดาฮายิสามะjadi ibu kepada anak 3 orang okay. Alhamdulillah insyaallah anak crew tahun depan masuk mahal wit yang lain tahun ni crew 42 baru 42 alhamdulillah wasa ngaji tadika 40 tahun dah deh alhamdulillah crew wasa jadi crew 2 tahun 2 tahun tapi jadi crew sebagai orang เขาเรียกอะไรอ่ะผู้สังเกตการนะคะไม่ได้สอนจริงจังแต่พี่สังเกตการแล้วก็ทำหลักสูตรโปรแกรมคอลิฟะUntuk satu sekolah di Petani masa tuPatu belum pada tu, kun kru duduk di Malaysia 14 tahun. Ambil pengalaman mana ni? InsyaAllah kru nak gabung dengan hok gapo kru nampak di sekolah anak. Dulu tu anak kru ngaji di apa ni? Di KL. Dulu kru duduk di KL 14 tahun. Kru duduk KL 14 tahun. Anak situ belakor ngaji kijor gapo situ belakor. Patu ada satu masa ni anak kru duduk Pak Satu, masuk Pak Satu, satu sekolah yang nama Khalifah Model School. Sekolah yang membentuk akhlak Khalifah. InsyaAllah. Sekolah yang didik akhlak. Nak kepada tarbiyah akhlak. Lek tong nan lek, ti pen jut pen peng kong kru. Pau lu kau pon dan pup, kru nampak jaleh, MasyaAllah, Tabarakallah, sekolah ni MasyaAllah. Kru ke leh perin tau perin nyatu. Kru perin tau perin nyatu.Tapi ไม่ใช่สาขาสาขาสอนตรบียะห์โดยตรงครูงาจีภาษาศาสตร์ภาษาศาสตร์ประยุกต์แต่ปีงาจีภาษาการสอนภาษาอังกฤษเป็นภาษาที่2ด้วยอัลฮัมดุลิลลาห์วะยะซะจาเรงคาเรงกะอัลฮัมดุลิลลาห์ kalau ada soalan gapo tentang kru boleh tulis insyaallah นะอัลฮัมดุลิลลาห์ได้วันนี้คุณครูจะมาแบ่งปันในฐานะคุณครูในฐานะคุณแม่ในฐานะคนที่เข้าไปในสังคมกิตนาปกาโปอัดโดเกลเบเฮดาเลมาชาริกะกิโตดันอัปโปดุกูเกลากีดิสกี
perempuan di segi jadi seorang ibu segi ความเป็นคนในสังคมบ้านเราซึ่งคุณครูมองว่าบทบาทหน้าที่หนึ่งนะคะคือพวกเรานี่แหละเจกูตาริกาอัลฮัมดุลิลลาห์อัลฮัมดุลิลลาห์ครูจะบอกนิดนึงนะคะว่าหนึ่งในดุอาของครูครูมีต่อดิงอัลลอฮ์ซุบฮานุตะอัลลาห์ละปะดุกิจอดาเลดาเลมาชาริกะบุลกิบันยายซานอซินิประมาณ8ปีได้นะคะอัลฮัมดุลิลลาห์เปลี่ยนครูดุมาสุตุเบะมาสุตุเบะกิบันยายประมาณรวมกับการเป็นครูประมาณ8ปีแล้วได้เห็นบางสิ่งบางอย่างที่เป็นจุดอ่อนแล้วก็จุดเข้มแข็งของสังคมบ้านเราหนึ่งในดุอาที่คุณครูขอกับอัลลอฮ์ก็คืออัลลอฮ์ให้ครูได้มีโอกาสไปเติมเต็มส่วนตะดีกาของสังคมและวันนี้ดุอาตอบรับแล้วอัลฮัมดุลิลลาห์ติมากาซีกับอาดามามีกับอาดาซูโมยังอัปปานิอุรุสกันมัจลิห์อินีอินชาอัลลอฮ์ดันฟอกิโต้จุกะyang menyempurnakan majlis ini insyaallah alhamdulillah baik okey นี่คือเรื่องของครูนะคะคุณครูขออนุญาตถามพวกเรานิดนึงนะคะวันนี้คุณครูมาคุยกับคุณครูตะดิกาเฉพาะในโซนมานราธิวาสเราไม่มีนราธิวาสแล้วทําดินละคุณได้เงาะใครเป็นเจ๊กูตะดิกามากกว่า20ปีจะบอกกี่ท่านนี่เนาะได้เงาะมากกว่า20ปีโดยในวงการมาว่าเท่าเราอัลลอฮุอักบาร์นอกเกษียณดังนิ่งเราเด็กการ์กะดอกิตาปอลาคิโตวิกีดังนเบนิงวิกีดังนกะอาโดเอคิโตยาดีโอเกงาจาโอเกตุลเบมุลิโยดาริปาโดกาปกาปอลากิตาปอลาคิโตจัดิสัพฮายะรามัยเดฮะมามีเท่าเรานี่เด็กการ์ดิกาวุลฮิกามาชาอัลลอฮมาชาอัลลอฮ์ใครมากกว่าใคร15ปี15ปีค่ะอิมามลาเท่าบารอกัลลอฮุฟีอิมามลาเท่า18ปีวะปอ18 18 15ใครอยู่ในประมาณ10ถึง15ปี10ถึง15ปีนะไอ้เงาะอ๋อนี่อาวุโสซาจอดในดุในวงการละหมดอ่ะบุลิมาฮิยาดีวิทยากรสินี่อาตีคุณโออยากดูได้ครูไม่ได้มีประสบการณ์สอนตะดิกานะคะวันนี้จะมาในฐานะไม่ใช่ครูตะดิกาแต่ว่าจะมาแบ่งปันในฐานะเห็นเด็กในสังคมแล้วกันนะคะแล้วเราไปปรับแต่งในฐานะคุณครูตะดิกากันเองเพราะว่าอัลฮัมดุลิลลาห์อัลลอฮ์ให้ครูได้ไปดูเด็กในคุกด้วยบุดดะและคุกสถานพินิจกับลูกหลานเราทั้งนั้นแหละนะคะได้ไปเห็นถึงความเปราะบางของสถาบันครอบครัวสถาบันการสอนอินชาอัลเลาะห์วันนี้จะเอามาแบ่งปันในฐานะคนที่อยู่ในสังคมแล้วก็อยากจะเชื่อมต่อระหว่างคนในสังคมดังงานฟออิโต้เจกูตาดิกาอินชาอัลเลาะห์นะอันนั้นได้เงาะปิยอลุยดูในระหว่าง5ถึง10ปีดิมอตะฮองซาปาสโปรตะฮองอันนี้เลเวล2อินชาอัลเลาะห์เอาไปทางละกะเกือบ10ปีใครอยู่ในระหว่างเพิ่งเกิดก็ถึง5ปีค่ะบาฮูอยู่ในวงการนี้5ปีตะสาป่าอีกตัวนึงบาฮูมาสะมาชาอัลลอฮ์บารอกัลลอฮ์บารอกัลลอฮ์มีจะเห็นได้ว่าพวกเรามีฐานความแตกต่างบานหยอนะครูถามหนึ่งคำถามว่าโปโดในวงการนี้ลาโมสันแต่เท่าไหร่ครูอยากรู้มาม่าอยู่ในวงการ30ปีทำไมมาเลิกไม่ลงสักทีทำไมเลิกไม่ลงไม่สบายใจวะซะตอซออะไรคือความผูกพันของมากับการสอนตะดิกามาชาอัลลอฮ์มาบอกว่ามาชอบรักเด็กครูขออนุญาตดูมือหน่อยค่ะใครทำฐานใครทำสอนตะดิกาบนฐานของความชอบล้วนๆเลยมีหน้าตุ๊กตุ๊กไม่มีอะไรเลยติโกเกลอะไรเอ๊ะอเดอร์กาเว่ไม่ทรสะเว่อเดอร์อเดอร์อัสบะกาปอลากิลายพาดมินะฮะเกนะ
บาลโลบาญโยบาลโลบาอัสตอฟิรุลลอฮ์บาลโลบาญโยชีวิตเปลี่ยนนะบาลโลบาญโยได้ไงบาลโลบาญโยเนี่ยลุปโปตอะไรจาเลยอัลฮัมดุลิลลาห์อัลฮัมดุลิลลาห์บาลโลบาญโยเลยปาตุครูทาวมากีกะโตโฟคิโตนี่บุเกสโกดาเจกูตาดิกาเจกู juga เนาะถูกมั้ยคะเป็นครูใครกิรออัตตี้ juga เมาๆแหละเอาเมาๆละก่อนครูขอดูมือหน่อยใครที่สอนตาดิกาอย่างเดียวเลยตะดะวะตะไลบารอกัลลอฮ์สอนตาดิกาอย่างเดียวเลยมาปาตุมาลายปะดะวะตาดิกาตุแต่ดีอิบูดีอุมมอิตูจองบารอกัลลอฮ์ฟิวะตาดิกาsejak umur berapa mama ตั้งแต่อายุ19จบสนาวีเลยไหมตอนนั้นจบสนาวีแล้วก็ไปต่อเลยยังไม่จบอีกมาชาอัลลอฮ์มาชาอัลลอฮ์บานยอกเบนเนห์ยาติงาตามกบอมิงนี่เบนเนห์ครูคุณฮับปะโอเคเด็กเบลอดีเด็กบูดักบูดักนี่เบนเนห์นี่ยืดตาเนี่ยเบนเนห์แห่มาชาอัลลอฮ์ kalau yang mati gigi ni pau kayu tak tahu apa kata pau tak tahu tamu ke bumi ni barakallahu fikum subhanallah la haula wala quwata illa billah deh คำถามที่2ของครูมีเป้าหมายอะไรในการเป็นครูตะดิกาใครอยากจะแบ่งปันอะดอกาโปตูอิมพิยันกิตานี่กิตานอกาโปยาดิกูรูตะดิกากิตานอกาโปเป้าหมายของเราคืออะไรคะตลองแชร์ยะให้เด็กมีความรู้อะไรอีกคะนอกจากมีความรู้อะไรอีกต้องการอะไรเอาอะไรกันแน่นอกจากบาฮาโลดิงอัลลอฮฺซุบฮานะฮูวะตะอาลากาโปยาดิโกกิโตกิโตนะอายะวะนะวีคนะอัสซัสอุกามอบารักัลลอฮุฟิกมามานะวีตะฮาวอกามออิตุนะวีตะฮาวอกามอรมีเป้าหมายที่มากกว่านี้มั้ยคะอะดะรอเป้าหมายคืออะไรฮะบุเล่บุเล่กิตานะอคัปปิกาอะปอตะเซปิกานะวิลซงซุปเปอร์งะลซงรุมอหนะระตะเซจุบะจุบะแชร์ยาอัลลอฮ์ซาปอแชร์ยาอัลลอฮ์วิตะมาลาอิกะตานโยตานโยยาอัลลอฮ์อามีนกะอะดะระเป้าหมายกะนังกะปออ่านออกเขียนได้อ่านอะไรภาษาอะไรคะภาษาอาหรับอาหรับีมาชาอัลลอฮ์นะวีอัสซัสการเขียนการทักษะในการอ่านออกเขียนได้ถูกไหมคะให้ความรู้ให้ศาสนามีใครมีเป้าหมายอื่นไหมคะอะเดี๋ยวนะวีดิโอกิโตฮะกิโตฮะแม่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 วิตาฮาอากามโอเคนาโปนาโปโดยรวมแล้วมีเป้าหมายคล้ายๆกันคือนาวีอันนอคณะอากาโมอัดเดออากาโมไม่ต้องตีดอกโอเคละฮัมดุลิลละสายประเดี๋ยวทุกท่านดอกหรอฮัมดุลิลละนี่คือการสัมภาษณ์เจกูตาดิกา100คนจะได้คำตอบประมาณนี้เลยให้เด็กเข้าใจศาสนาใช่ไหมคะเราจะมาเพิ่มเติมจากตรงนี้ว่านอกจากการเข้าใจศาสนากิโตนกาโปดริปาดบุดโดกิโตอัดโดอินเปียกาโปกิโตอัดโดเป้าหมายกาโปดึงาบุดโดนะอัลฮัมดุลิลละห์อะคำถามที่3ของครูตั้งแต่สอนมากี่ยุคกี่สมัยเด็กตาดิกาอัดโดกาเรนาเปรางาซูโปกติดอกเปลี่ยนไปตั้งแต่เมื่อไหร่คะมีตั้งแต่มีโทรศัพท์ถูกไหมบันลงโทรศัพท์ทุกบุตรตาดิกากูมาเนาะไม่สนใจเท่าไหร่อยู่แล้วมุดดังง่าโอเคปัญหาบุตรลอนนิ่งกิตาปากะรยกตัวอย่างปัญหาที่พบบ่อยในเด็กสมัยนี้ก็คือป๋ายาดังง่ากับปารากิสมาธิสั้นขอบคุณมากค่ะอะไรอีกก้าวร้าวขอบคุณมากค่ะกับประกิปัญหาพูดคำหยาบพูดคำหยาบนี่มาก่อนโทรศัพท์ว่ามาหลังโทรศัพท์ยังไม่รู้ตาเด้อตาเด้อมาหันหน่อย
kalau kita tak timeline perubahan besar ni kipi ปีมาแล้วกี่ปีมาแล้วคะที่เรารู้สึกว่าสอนตริกาเอต่อซุปเปอร์ดูลูนี่10ปีได้หรือยัง10ปี10ปีนะโอเคเป๊ะมาก10ปีคำนวณได้ว่าประมาณ10ปีและเปลี่ยนมากขึ้นกว่านั้นอีกหลังจากโควิดถูกไหมตัวเดียวนี่คือวิกฤตนี่คือวิกฤตนะคะทำดีละทำดีละรับปะรับปะบอกอาลีคุณครูเกตเกลาหมอเกแบตเตอรี่ฮับบีมิลล่าโอเคเรารู้สึกว่าเด็กเปลี่ยนไปตั้งแต่10ปีที่ผ่านมาใช่ไหมคะแล้วอะไรเป็นข้อจุดเด่นข้อโอเคปัญหาของเด็กเมื่อกี้เราพูดและ10ปีที่ผ่านมาอยู่จะนำเปราะความก้าวร้าวความหยาบคายต่ออุตติดึงาขอทราบข้อดีหน่อยว่าจุดเปลี่ยนในทางที่ดีขึ้น10ปีเนี่ยมีอะไรบ้างเด็กฉลาดขึ้นมาชาอัลลอฮ์เด็กรู้ภาษาง่ายขึ้นไหมเด็กหมายความว่ายูเต็งอบบีปีมาเนี่ยอะไรแดงนะอยู่กันเจ็ดมากับปอลากีนะปอนาติในสกีบวกในเชิงบวกการเปลี่ยนแปลงเชิงบวกมีอะไรบ้างคะที่เจอมาเป็นเด็กที่กล้าพูดมากขึ้นกล้าแสดงความคิดเห็นใช่ไหมคะมีอะไรอีกคะจุดยืนเด่นมากเลยโดยเฉพาะเรื่องอะไรคะไม่เอาปฏิเสธดัดชัดเจนต้องการใช่ไหมแสดงว่าเด็กสมัยนี้โยมาเยนโนกาโปยโกยะเยโตเซกาโปยโกยะแล้วเด็กสมัยก่อนเยนโนเยโตเซมีความต้องการไหมแต่ว่าโยไม่ได้บอกโอเคคะตามคุณแม่ทุกอย่างจริงเหรอเด็กสมัยนี้สมัยก่อนแล้วนี่ตามสื่อมีข้อดีอะไรอีกในความเป็นเด็กยุคสมัยนี้เข้าใจง่ายขึ้นไหมก็แอบไม่ต้องงานป่าหรอกป่าอยู่หุ่นละดอกอะตะบีเยอะด้วยแล้วนี่แหละกับป่วยบ้านน่ะคุณชอบคำนี้เรียนรู้ไวแต่ว่าลืมง่ายปานจะปะอเมจะปะลูปอตู้ตานนอนตะบรกะเถอะยาบีเจาะแต่พี่ยังไม่ได้กี่แต่พี่ยังไม่ได้รู้ป่อยไม่ได้รู้กูสบายดีป่ะมีอะไรเยอะแยะในสมองโยมีขยะเยอะขยะเยอะเวลาของดีไปเจอขยะอายปุ๊ดเตะกี่จุดป่ะงั้นขยะตัวเยอะเยอะเยอะคือบางง่ายบอกคือบางง่ายต้องเลยพักกันมันเนาะเด้มันใช่อะไรแต่บารักอัลลอฮ์ครูจะชวนให้เราเข้าไปถึงสังคมสมัยนี้เพราะว่าพวกเรารู้แล้วพวกเรารู้แล้วว่าเกิดอะไรขึ้นใช่ไหมคะสังคมที่เปลี่ยนแปลงไปวันนี้นะคะเราจะมาเรียนรู้ถึงลักษณะของเด็กสมัยนี้อดกับบอกมีอะไรในกอไผ่ในความเป็นเด็กสมัยนี้ปะทำไมมันถึงเปลี่ยนไปปาตุสบะกับบอกทำไมครูต้องมาพูดเรื่องนี้เพราะว่าครูมองว่าการจะแก้ปัญหาที่ดีที่สุดเราจะต้องเข้าใจปัญหาเราจะต้องเข้าใจปัญหาถ้าเราจะสอนแบบเดิมก็ได้ถ้าเราสอนแบบเดิมก็ได้แต่ต้องยอมรับว่าการสอนแบบเดิมอาจจะไม่ตอบโจทย์กับคนสมัยนี้อีกแล้วสุปกิตดูรวยเนาะมาโดอุมะอุมะโดดีมะโดดีตันยุมะเนาะมาสกดาตัวบักกาสิกาละป้อแต่พี่ตอบป้อลอนนิ่งบุเล่หรออากาสิกาบุเล่บักกากีจะถึงไหมถึงแต่ช้าใช่ไหมแล้วถามว่าทำไมไม่เอาอย่างอื่นที่ดีกว่าสิกาในเมื่ออย่างอื่นก็มีใช่ไหมคะครูก็เลยมองว่าถ้าเราคิดว่าเมื่อก่อนเด็กไม่ดีเราก็ตีแล้วมันก็เติบโตได้สมัยนั้นเติบโตได้แต่ว่าสมัยนี้อาจจะเปลี่ยนไปการลูกเราเป็นคุณครูที่คิดว่าฮอตะปอกิตาฮัจแบนิงวะปะโกรงหรอยาดิแบนิงตะบูบะบูบะคุณไม่เปลี่ยนก็ได้แต่ต้องยอมรับว่าประสิทธิภาพปริมาณของเด็กที่มีคุณภาพอาจจะน้อยลงกว่าเดิมแต่ถ้าเกิดว่าเราปรับอเมยุคสมัยดึงอาจารย์กิตโตดิตาร์บียะกิตโตอินชาอัลลอฮ์กิตาบุเลกีสบักะปออัสซัสอากามอกิตาบุเลบากาติยะติยะโกรงทุกยุคสมัยเราใช้อัสซัสอากามโมซุปตุลโลเราจะไม่เปลี่ยนหลักการเราจะไม่เปลี่ยนแต่เราจะเปลี่ยนวิธีการจาโกเดียวเราจะปรับบุกเยสโกดาเปลี่ยนซาเยกิโตนอปรับนวะลากูมาโนวิจาเมลลอนนิ่งนี้ตอบโจทย์ดึงอาจาโกนอาจาอันโนสเปติลุกมานนอาจาอันโนสุปนาบิยาโก
นะอาจารย์นอสุปอนอิบรอฮิมเกเจดิงอิสมาอิลซุปโมตุซุปโตุลโลแต่ชาโกตุยลายสบักกะปอสบักอุจิเยดาเลแต่ละสมัยนั้นย่อยรสชาติซุปโปแต่หน้าตาไม่เหมือนกันนะคะอัลฮัมดุลิลละห์ครูอยากจะชวนพวกเราเข้าไปสู่โลกของเจนอัลฟาไปด้วยกันนะคะอินชาอัลเลาะห์เจนอัลฟาคือบุดดะมันเนาะทาวเราะห์บุดดะในกรีมันเนาะเจนอัลฟาอ่ะโอเคนี่คือเหตุผลอ่ะคุณครูขออนุญาตเพิ่มเติมตรงนี้ก่อนพวกเราวันนี้ทุกคนเข้าใจว่าเราไม่ใช่แค่เจกูเราเป็นมุอัลลิมนะคะยาดีมุอัลลิมซาโจปองบุเลแต่ปีลากิมุลิโยคาลูกิตาจัดีมุอัลลิมดันมุรับบีมุอัลลิมดิงามุรับบีตุเบซามานะมุอัลลิมเอาเกวีอิลมูมุรับบีเอาเกจากโกครูมองว่าคนที่จะเป็นครูเนี่ยเราอยากเป็นครูที่มากกว่าครูแล้วที่ครูที่มากกว่าครูคือครูที่เป็นทั้งครูและผู้ดูแลนะคะมุรับบีไม่ใช่แค่สอนให้เด็กรู้จักศาสนาแต่เราจะดูแลด้วยเพราะว่าอะไรคะการดูแลมันมีค่าและมันเข้าถึงง่ายกว่าและยาวนานกว่าการสอนให้รู้อย่างเดียวนะคะครูก็เลยมองว่าการเป็นมุรับบีจะต้องรู้จักจริงๆคันนาจาโกดิโยดันไปแห่ha agamo kusot ta sab gero ha ilmu ta sab ge fo itu pa he lebih pada kru lagi วันนี้เราจะมาเข้าใจบริบทของเด็กสมัยนี้เพื่อจะทําให้เราตอบโจทย์มากขึ้นนะคะแล้วที่สําคัญมุรับบีจะต้องปฏิบัติเองเป็นต้องปฏิบัติเองเป็นนะคะอันนี้คุณครูเอามาจากเหาะคุณครูอะกี้นี่วันนี้คุณครูเอามาจากสิ่งที่คุณครูค้นคว้าวิจัยมานะคะแล้วก็เอาไปหลอมครูไปสอนเรื่องมุอัลลิมมุรับบีกับปาดอเขาเลยเขาดูแลอนุญาเต็มดิบักก็ดันซีนี้ juga คุณครูปรับนิดนึงนะเพราะว่าในฐานะเจกูตาริกาอินชาอัลเลาะห์นะคะอัลฮัมดุลิลลาห์ได้โอเคเมื่อกี้ครูถามเป้าหมายไปแล้วนะสังคมทุกวันนี้เราก็รู้นะเป็นยังไงเนาะโอเคเพราะฉะนั้นปัญหาที่เราพบบ่อยเรามักจะบอกว่าเขาไม่เชื่อฟังใช่มั้ยคะครูก็เลยอยากรู้ว่าลิงโยเบลาฮัยกับบุดอลอรีอะดาลูเบปอดาลูเบเรว่าปวดต่ออุติดึงงานมีอยู่สองอย่างเวลาคนไม่ฟังเรามีอยู่สองอย่างหนึ่งเขาไม่อยากฟังสองสิ่งที่เราพูดเขาไม่เข้าใจยะต่อดึงงานมูลดะว่าเอ็มยะต่อดึงงานมูลดะอัตโตกิโตเกเจยะต่อแผลถามว่าเวลาเราพูดยะได้ยินไหมทำไมยะไม่ฟังปัญหาอยู่ที่ยอกับเราสองอันนี้แหละสิ่งที่เราพูดดึงไงโยยาดีกับอาโดเอดิโยตุกาเดกาเดโยนอดิง่าแต่พี่เขาคิดตัวเกจเจตต่อซาปาตะปะเดียวคำว่าเข้าใจแปลว่ามาโซดาเลหัตตีถ้าโยไม่เข้าไปในใจโยจะไม่มีวันเข้าใจลาลูตุโอเกนอเกจเจวิบุดอดิง่าโยขนมาโซดาเลหัตตีบาเกเบนิขนมาโซเลหัตตีอินชาอัลลอฮ์คิดตัวงานจีอินชาอัลลอฮ์สามวันได้อัลฮัมดุลิลลาห์โอเคครูจะให้พวกเรารู้จักเด็กเจนอัลฟาใครพอจะทราบบ้างคะเด็กเจนอัลฟานี่คือแบบเด็กแบบไหนคุณเอาอย่างคร่าวๆนะคะยุคสมัยมันเปลี่ยนไปแล้วค่ะครูคนหนึ่งที่จะต้องทำงานเกี่ยวกับเด็กครูได้ศึกษาวิจัยเรื่องนี้ข้อมูลหาข้อมูลเรื่องนี้เข้าใจเลยค่ะมีนักวิชาการส่วนใหญ่เห็นพ้องต้องกันว่าการเปลี่ยนแปลงของโลกมีผลต่อนิสัยของคนถูกไหมเวลาเราอยู่ในโลกช้อปปี้อยากได้อะไรก็ได้เลยเราจะเป็นคนที่อดทนน้อยเพราะฉะนั้นการเปลี่ยนแปลงของโลกมีผลต่อการใช้ชีวิตของมนุษย์นะคะโดยคร่าวๆแล้วนะคะนักสังคมเขาแบ่งยุคสมัยครูจะเล่าให้ฟังว่ามูโลมูโลปาเดตุอวาสกาลียุคฮอทวอสกาลีเบบี้บูมเมอร์ยุคประยุทธ์มีไหมใครเบบี้บูมเมอร์แถวนี้เดอะแหละเบบี้บูมเมอร์คือเด็กยุค60กว่าเกเดกเราเกทูโอตัวอีโตตัวเบบี้บูมเมอร์แล้วปะยุคเบบี้บูมเมอร์อะดอเจน X แล้วปะ X อะดอ Y แล้วปะ Y อะดอ Z อะต่อ Z แล้วปะ Z ไปอยู่อัลฟาตอนนี้เราอยู่ยุคอัลฟาแล้วนะคะถอยไปนิดนึงข้างหลังฟอร์อีโตนี่ยุคปอเจน X เจน X มั้ยเจน X นี่คือพวกวัย50ยุคธนาธร Gen X 40 4ไม่ของครู Y ของครู Y พิธา Y
เอ็กนี่อันเนาะคือปาเดอร์เบบี้บูมเมอร์เบบี้บูมเมอร์เกิดอะไรขึ้นสมัยเบบี้บูมเมอร์เนี่ยเป็นลูกของเด็กลูกของพ่อแม่สมัยสงครามโลกสมัยสงครามโลกครั้งที่สองบานเนาะมาเรียดีเบบี้บูมเมอร์แล้วสมัยนั้นความมั่นคงไม่มีเด็กเบบี้บูมเมอร์จึงถูกพ่อแม่สอนให้รับราชการมาเนาะแกเพราะความมั่นคงในชีวิตนี่คือผลนี่คือตัวอย่างที่บอกว่าทำไมผลเป็นแบบนั้นแล้วเด็กเบบี้บูมเมอร์เนี่ยอยู่ในระเบียบมากๆสบะลอตู้ยมสมัยนั้นยังจะสงครามเขาโนอยู่ในระเบียบการู้ต่อแบกไข่อันเนาะตะงาตะเหล็กโยก็เลยเป็นคนที่ดึงดันตึงตังมาเนาะแกล่ะไม่ใช่ทุกคนนะส่วนใหญ่นะทีนี้เบบี้บูมเมอร์บานเนาะคือปาร์ตเอ็กปาร์ตด้วยความนิสัยของเบบี้บูมเมอร์เป็นคนชอบบังคับส่วนใหญ่นะส่วนใหญ่เป็นพ่อแม่ที่แบบสายตึงห้ามเถียงห้ามอะไรนี่เอ็กเด็กเอ็กส่วนใหญ่ก็เลยตั้งคำถามชีวิตทำไมเถียงไม่ได้นะคะเจนเอ็กเจนเอ็กก็เลยเป็นเจนที่ออกจากราชการไปเริ่มทำธุรกิจไปเริ่มทำธุรกิจสมัยนั้นอุตสาหกรรมเริ่มบูมอุตสาหกรรมเริ่มบูมทำให้เจนเอ็กมีวิสัยทัศน์เนาะวะนกริมาจูเนาะแบบเนาะยิตุนะคะตัดไปที่เจนวายฟออิตอนี่ฟอครูนี่ครูปลาโกดังเอ็กดังวายมาม่านี่บริเวณเอ็กบรรยากาศยุคของมาม่าเนี่ยเป็นยุคเอ็กที่โอเคส่วนใหญ่นอกจากจะชื่นชมข้าราชการแล้วโอเควันเนโกใช่ไหมคะปัตตุเอ็กนี่บรานเนาะคือปัตตุวายดังแซแพ้หรอกโอเควายให้ชี้วายก่อนฟอวายนี่บรรยากาศจุดเด่นเหาะยองกาปองอิสระชอบอิสระมากๆนะคะชอบเทคโนโลยีคือมูโดแฮเมื่อก่อนเตารีต้องใส่ถ่านเดี๋ยวนี้เตารีไม่ต้องใส่ถ่านแล้วสมัยเราใช่ไหมคะเจนวายของพวกเราจึงเป็นเจนที่เข้าใจคนอื่นได้ง่ายเพราะว่าโดนกดดันมาเยอะแล้วเราก็เลยพยายามจะเข้าใจมนุษย์แล้วก็ชอบอิสระเพราะว่าเจนเอ็กโดนบังคับมาจากแม่ใช่ไหมปล่อยมาเป็นลูกแล้วก็เลยเลี้ยงลูกยังไงก็ได้วายก็เลยเป็นคนที่รักอิสระวายอันเนาะบราเนาะยาดิเซเซอันเนาะครูเซZ นี้อายุตอนนี้อายุประมาณ35เอ๊ะไม่ใช่ดิZ โอเค Z นี้หางเอ็กโก Z ตุดดิอมอลิมอบลาโอเคลิมอบลานายกุตะ15ประมาณ30ง่ายๆจะเห็นเจน Z ฝมก็ได้กาแฟสมมติเรานี่เก็ตยังโอเคนิสัยเจน Z เป็นยังไงฟอยออิสระโคตรจนไม่มีวินัยใช่มั้ยนิสัยฝ่ายเจน Z เป็นยังไงคะเดี๋ยวครูจะให้ดูก่อนจะเข้าสู่เจน Y ครูจะให้ดูเจน Z แป๊บนึงเจน Z นะปกาปอฝ่ายอไม่ชอบบังคับถูกมั้ยกับปอลากิที่เห็นในเจน Z ฮะไม่ชอบให้ใครมาบังคับไม่ชอบให้ใครมาบังคับชอบความอิสระกับปอลากิเจน Zมองโลกไกลเยอะเป็นคนห่วงใยโอเคครูจะบอกว่าเจน Z นี่เป็นโลกยุค Google ข้อมูลข่าวสารเยอะมากยุคนั้นนะเจน Z เยอะก็เลยไม่ใช่รู้แค่ว่าที่นี่ฝนตกเยอะรู้แม้กระทั่งขั้วโลกเหนือน้ำแข็งกำลังละลายเมื่อความอินเทอร์เน็ตเข้ามา globalization มาโซมันก็เลยทำให้เด็กข้อมูลเยอะมากเด็กเจน Zแล้วโยก็เลยห่วงใยโลกเพราะยังมีความเป็นห่วงว่าโลกในข้างหน้าจะเป็นยังไงโยก็เลยเป็นพวกนักเคลื่อนไหวเพื่อสังคมโยเห็นความศูนย์ความเขาเรียกว่าอะไรอ่ะสังคมที่วุ่นวายอ่ะโยก็เลยอยากจะเปลี่ยนสังคมฝนนี่วันเจนแซนี่เนาะเปลี่ยนสังคมไปเปลี่ยนใจว่าเดียวแล้วก็เป็นคนที่ชอบทำอะไรเร็วๆสั้นๆสไตล์ยันเนาะโยก็ดักาเฟนเนบุเลตจายาคาเตอร์เนี่ยแหละกาลยาเมกิตะกาเชสิตูเขายังไม่แข็งก็ตัวอย่างกี่ใช่ไหมยังมีเงินเยอะใช่ไหมเพราะว่าพ่อแม่ลูกเป็นนักพ่อเป็นนักธุรกิจไงอย่าอันเนาะคือปาร์ตนักธุรกิจความมักง่ายมักง่ายเจนแซนี่บุดอมักง่ายชอบทำอะไรกระชับสั้นๆเข้าใจง่ายอย่างไงแกเจ๊บานเนาะง่ายย่อบุดอเจนแซยังแกเจ๊บานเนาะบุดเจน Z เกิดปี2540ถึงปี2553 2540ถึงปี2553เพราะทัวร์สกาลิลอนนี่เอามาว่าป่ะ26 27เจน Z เพราะอิตาลีนาเปาะนิ่งประตูหางเจน Y สะนิ่งตุ๊กฟอกกดาชาบูฟอกกดากาเฟ่ประตูปาโลแม่เผา
อีกอย่างนึงคุณอยากจะบอก Gen Z ยังไม่เข้า Gen แกอัลฟานะฝ่า Gen Z ยูทูบเบอร์บ้านเนาะยังเกิดมากับแม่ถือกล้องไงยาแม่ตู่ใช่มั้ยกิโตกรามมากิบาเซาะยกกล้องวิดีโอกิมาสุบิเลกิมานะมานะกล้องวิดีโอสมอยก็เลยเติบโตมาเป็นคนที่สร้างข้อมูลข่าวสารเพราะว่าอยู่ในยุคข้อมูลข่าวสารมีโลกโซเชียลเป็นบ้านหลังที่2มีมือถือเป็นถังออกซิเจนนะเติบโตมากับเทคโนโลยีดิจิตอลเป็นเด็กๆยุคดิจิตอลมาชาอัลลอฮ์นะมาชาอัลลอฮ์ตับนี้โอเคพวกนี้เข้ารบสิทธิเข้าใจความแตกต่างเห็นความหลากหลายแล้วไงบอกิตอดุลาดุนิยอฮะตะฮาวกะตบานยอฮอฮตุเบตุเรโอเคอาระบักกะชุกินิงโอเคอิสลามดิตุรกีบักกะชุกินิงพอเห็นความหลากหลายยอจะเข้าใจความแตกต่างบุดอลอนิงบุดอลเซก็เลยเคารพสิทธิฮาสิทธินะมุซาตุต้องยุติธรรมนะถ้าไม่ยุติธรรมไม่ได้นะตอเลมัยงะฟอยออันนอครูเจนเซนิปาลอกอสกิสกิอันนอครูลาเปบลาทาวนี่ทำลิลละเชื่อมั่นในตัวเองใจร้อนความอดทนสั้นตัดสินใจเร็วหาตัวเดียวนอกกระดากาแฟเอสโซกอร์ดูดอระวังบอลนอกจิ้มเลยอัลฮัมดุลิลละปัตตุเซลฟี่ฝอเจนเซนี่เจลยังเกิดยุคเซลฟี่อะไรอะไรก็โยอะไรอะไรก็โยมาชาอัลลอฮ์แค่อันนอกเจนเซอันนอกคือไปต่อเจนวายอันนอกครูได้อ่ะเรามาดูยุคเจนอัลฟากันเจนอัลฟาคือเด็กที่เกิดเด็กคนแรกของไอเจนอัลฟาอายุตอนนี้ประมาณ14ปีอายุ14ปีเมื่อกี้พวกเราบอกว่าเด็กตาดิกาเปลี่ยนไปประมาณ10ปีที่แล้วใช่ไหมนั่นล่ะค่ะเจนอัลฟาเขาเริ่มนับตั้งแต่วันแรกที่ iPad ถูกผลิตเด็กที่โตมากับหน้าจอ iPad เลยนะคะเพราะอะไรทำไมต้อง iPad เพราะว่าโลกมันเปลี่ยนจากคอมพิวเตอร์เป็น iPad แล้วแล้วเด็กก็เลยโตมากับหน้าจอเด็กเจนอัลฟาคือเด็กแบบไหนเจนอัลฟามารู้จักพ่อยอกันนะคะแต่ครูจะบอกก่อนว่าเด็กเจนอัลฟาคือเด็กที่โตมากับพ่อแม่ไม่มีเวลาพ่อแม่ไม่มีเวลาเพราะสังคมต้องการการใช้เงินแม่จึงออกไปทำงานนอกบ้านกันมากขึ้นเด็กเจนอัลฟาเกิดมาจากพ่อแม่ที่จับโทรศัพท์ตลอดเวลาเด็กเจนอัลฟาคือเด็กที่เกิดมาจากพ่อแม่ที่แจ้งเกิดตั้งแต่ก่อนไปอำเภอเลยแจ้งเกิดทางโซเชียลก็เลยอัลฮัมดุลิลลาห์เด็กชายชารีฟ 3,900 กิโลรายงานตัวครับเหมาะยอเปาะยอตึยะละรอยะละรอเจนอัลฟาคือเด็กเจนโซเชียลโซเชียลเต็มตัวเลยเหาะแซตุยะเดเทคโนโลยีลากี้แต่ไปโซเชียลไม่จ๋าเท่านี้เด็กเจนอัลฟาเหมาะเปาะยอนี่ดุและโลกโซเชียลยุค Facebook ไงดี Facebook เมื่อ10กว่าปีที่แล้วเหมาะเปาะเหยาะเกยโยด้วยการเลี้ยงดูของพ่อแม่ที่อยู่ในโลกโซเชียลตลอดเวลาลูกจึงมีลักษณะแบบนี้เหมาะเปาะฮะดลัวสอหมอตะดมาโซตะดมาโซถึงมีเวลาให้ก็ไม่เต็มที่เรามองเห็นถึงเหมาะเปาะฮะกิกิโยเลลัวปตุดอเรเหมาะเปาะบเกกิกอดาติดเลกิโยเลลัวดรูมอฮเยบากาโทรศัพท์ปงดลัวอยู่ก็เพราะอยู่กับโซเชียลเด็กเจนอัลฟาคือเด็กที่เกิดมากับแม่อุ้มลูกข้างเดียวสบะตังเงบลังกิกนำแกโทรศัพท์วิปแปะอันเนาะยังแกโทรศัพท์น่ะหรอมือยอแม่ยออ่ะอุ้มยอมือข้างเดียวมืออีกข้างดูโทรศัพท์จึงไม่แปลกที่ความอบอุ่นหายไปครึ่งหนึ่งความอบอุ่นความเอาใจใส่การเต็มที่ในการพ่อแม่หายไปครึ่งหนึ่งเพราะว่าแค่มื้อแรกของเขาเนี่ยช่วงแรกๆในชีวิตเขาก็ได้ข้างเดียวจากพ่อแม่แล้วตับแหละตับแหละนะคะแล้วด้วยความเด็กเจนอัลฟาเป็นเด็กที่เติบโตมากับพ่อแม่ทำงานเหมาะป้อนอะดอมาโซอันเนาะซิกิยุคเนี่ยยุคพ่อแม่ของเด็กอัลฟาเนี่ยยันเนาะไปด้วยอันเนาะซิกิบอยอันเนาะซิกิเริ่มตามใจเวลายังไม่มียะบลียะเบลียะกับปวิดีอันเนาะเยอะตู้มันก็เลยเป็นคำว่าเอาแต่ใจเอาแต่ใจเลยค่ะสุภาพนั่นหรอแล้วคำว่าไอสานิเซลฟี่มาอีกเท่าไหร่เหาะยกคอตุกุกีไอลักโกไอโฟนไอแพดไอปอไอลักโกไอนี่ฉันทั้งนั้นเลยยุคที่เห็นแต่ตัวเอง
เด็กเจนอัลฟาเป็นเด็กที่พ่อแม่ไม่มีเวลาโยก็เลยต้องอยู่ในสังคมโซเชียลตลอดเวลาด้วยเร็วหมดและเด็กเจนอัลฟาทุกคนเจอวิกฤตโควิดมาก่อนทุกคนมีโรคโควิดเป็นความเจ็บปวดอย่างน้อย3ปีเด็กเจนอัลฟาคือเด็กที่ดุดองในบ้านตอนช่วงโควิดอย่างน้อย2ปีไม่คบหาสมาคมกับใครยิ่งเห็นแก่ตัวต่อบ้านหน้าเกาเงาเกมเดือดร้อนนี่ต่อบ้านหน้าปะวะป่วยต่อบ้านหน้าอย่าปีเลยก็สังคมทำให้เป็นแบบนั้นครูพอรู้สึกแบบนี้ครูเข้าใจเลยว่าย้ายอยู่กับบุดอก็ยังต้องปีเลยให้ลิกิตุแต่ปีเอเบสโซกิตุเบสโซสบะเหมาะป่วยยังดีกิตุสบะตุบอกครูเป็นแกนบุดอครูนอนกีเบกิเหมาะป่วยเหมาะป่วยมีปัญหาตั้งแต่แรกใช่ไหมคะลาฮาวลาวะลากุวะตะอิลลาบิลลาห์โอเคมาดูข้อดีของเด็กเจนอัลฟาตักปีบุดอคนนี้เรียนรู้เร็วอย่าปานหน้าอย่าปรับตัวเก่งโอยะกาโปสตาอย่าไปให้ลักก่อนใช่ไหมบุดอนี่อย่าจัดตัวอย่าไม่โทรศัพท์ขนาดหรอกปัดตัวตัวอีรักกูจีเฮ้ยอันนอกกูลาปานหน้าสูงเลยล่ะปานหน้าลักก่อนว่าการตุ้งกูปานหน้าก็อย่าไม่อามาตัวอย่าเดี๋ยวมาการตุ้งอย่าบูงอตัวอย่าภูมิใจภูมิใจแต่ว่าไม่รู้ว่ามันเป็นโลกของเขาเด็กเจนนี้นะคะทุกคนมีโทรศัพท์ทุกคนมีโทรศัพท์ทุกคนเติบโตมากับความเร็วตั้งแต่เจน Z ถึงอัลฟาเนี่ยโลกมันเปลี่ยนไปนะคะโลกมันเปลี่ยนไปยังไงตอนนั้นอุตสาหกรรมของโลกจะต้องการให้เติบโตเร็วๆหนึ่งในวิธีการก็คือจีนพัฒนาสร้างผลิตของสินค้าขึ้นมาเยอะมากมายยุคช้อปปี้เกิดเมื่อไหร่ที่วัตถุเกิดขึ้นเยอะมันจะมีกำลังการซื้อเยอะเมื่อไหร่คนซื้อเยอะยกนาดันวิบานโยบริวารยกนกิจบานโยยันดีกิตุสังคมก็เลยเป็นไปแบบนั้นและเด็กเจนนี้บ้าวัตถุนะคะสบายบาแกนูโกดูลูกแกโตกรดถังสเตตกราตุกร้อนนิ่งวัตโปช็อปปี้หนึ่งบาทเนาะกาโปเนาะดีแลกคุมาซิกิซิกิสโกร้อนนิ่งบุเล่บุเล่บลาโกเมื่อง่ายเด็กจึงมักง่ายเด็กเจนอัลฟาจึงเป็นเด็กที่มักง่ายค่ะยันเนาะมุดดอยันเนาะมุดดอไว้ก่อนสุภาพนั่นหรอปาตุหมอกปออาจาวีอาจาวีวัตถุตอบแหละกาลูยันเนาะกาปอกาลูครูมีสแลห์ครูอย่าตอบใครทำได้ก่อนให้รางวัลอย่าลุดอได้จูงใจมาอย่าลุดอสบายยุดซาดิงาบาเกเบตุหมอกปออาดอมาโซเด็กเด็กเจนอัลฟาเป็นเด็กที่เกิดมาในโลกที่รออะไรไม่ได้แล้วแค่คลิกก็มาเหาะกี่ต้นอะไรเงาะดาวพระสุขเต็มตุ้งสะตัวห้าแน่ฝอยอลลอนนิ่งนี้เนาะแต่เงาะกับปุ้ยเป๊ะเจ๋อ YouTube มาหีปาตู้ดึงเงาโตกับ YouTube นะคะคุณพ่อคุณแม่ฝอจิกูเยอะโตดึงเงา YouTube แต่เงาะสตาร์ตัวเซ่จะติงาตัวเซ่จะติงาชาเบตุยเนาะสตองกับสตาร์เหรอเยอะอยู่กับโลกขยับเมื่อเยอะอยู่กับโลกขยับเยอะเห็นอะไรเคลื่อนไหวใครที่สอนโดยไม่ขยับจึงน่าเบื่อน่าเบื่อสำหรับย่อสบะป่อสบะยูโรเบสบะยิ่งกึ่งดูโทรศัพท์แล้วมันมีความสุขเพราะว่าดึกกึ่งมันเร้าใจแล้วมันมีแสงสีเสียงเพราะอะไรปัญหาหนึ่งที่ครูมองเห็นบุตรเรามีปลาเยอะดึกงกระแอปลาเยอะดึกงกระแอสบะยูโรบะยิ่งกึ่งสมองเด้ะปัดตู้ความอดทนน้อยมากวิกฤตของเด็กยุคอัลฟาความอดทนซอบาตะดกยาเวสบะโซมอปอยตอซอบาดอดูยะนอกาปอยะบุเลลักกอยะบุเลบังอะสั่งของวันนี้พรุ่งนี้มาถึงถ้าของไม่มาโทรไปด่าเคอรี่ใช่มั้ยพอจะเห็นหรือยังคะว่าเด็กมันเติบโตมาจากการหล่อหลอมของสังคมปีเลต่อปีเลนอยาดีต่อสยาดีเยยาดีดอกบ่ต้องไปแฮกินนี่ไงกิตวาสนาญูฟอยอยะเกิดมาในสังคมที่ยะเลือกไหมว่าจะเกิดแบบนี้ไม่ปาฟออิโตะพยายามให้ยะไปเหมือนเดิมโดยที่พยายามไม่เข้าใจยะก่อนเราจะเปลี่ยนคนได้เราต้องเข้าใจยะก่อนแล้วให้ยะช่วยเปลี่ยนแปลงตัวเองเพราะว่าอินนัลลอฮฮะลายูกะยิรุมาบิกอมินฮัตตายูกะยิรุมาบิอังฟุซิฮิมกิโตะตะลิบุบอฮ์บุดอกยะคนะบุบอฮ์ดิยะซดิกิทาปิตะลิบุบอฮ์กะลูยะตะไปแฮดิกิยะซดิกิยะเองยังไม่รู้จักตัวเองเลยค่ะเพราะยังรู้จักสังคมไปหมดเลยรู้จักทุกอย่างยกเว้นตัวเองเด็กสมัยนี้ตาปี้ไอโยโนกาปนโยตาปี้ต้องน่าดีกี่ยดีต้องน่าดีและแขวนคุณค่ากับการถูกยอมรับเพราะว่าโลกโซเชียลมันโต
บูดอลนิ่งนี่อย่าไปสาดในงานโซเชียลใครมากดไลค์ใครมากดฮาร์ดเขาเยอะอย่าคะแนนเบียปูจีอย่าคะแนนฮักกอดีกี้เยอะอย่าสักโกดในงานออนไลน์บูดอลนิ่งสบะตุยเนาะสังกับคุณครูชมบ้ามองกิโต้ตัดชินในงานคำโชมานะเมื่อไม่ตอบโจทย์เด็กก็รู้สึกขาดแต่จะทำยังไงให้เรารู้สึกว่าการชมของเราเนี่ยไปช่วยเขามากกว่าไปทำร้ายเขาเหรอนี่นาทีกี่ต่อเดะอัลฮัมดุลิลละห์โอเคเด็กเจนอัลฟามีอะไรอีกโลกโซเชียลเป็นบ้านมือถือเป็นอวัยวะอินเทอร์เน็ตเป็นออกซิเจนโอเคอันหนึ่งที่คุณอยากจะบอกพวกเราบูดะหอยุกิตอลอลนิงอาจานิงบูดะอัลฟานิงยอรู้ข้อมูลเยอะแล้วมันไม่ต้องรออนุบาลหนึ่งแล้วสอนว่ายีราฟคอยาวอย่ารู้มาตั้งแต่เด็กแล้วปัญหาหนึ่งที่เด็กสะท้อนให้พวกเราฟังก็คือเบื่อเพราะว่าคุณครูมาสอนให้รู้ทั้งที่ย่อรู้เยอะแล้วเพราะฉะนั้นนะคะอยากจะให้บอกว่าพวกย่อข้อมูลเยอะแล้วเราจะต้องใช้โอกาสให้เป็นประโยชน์ให้ย่อลองฝึกหาเพราะว่าย่อเป็นคนชอบหาใช่ไหมมีซาแหล่สมมติเราจะสอนลูกคนอีหม่านบูดอมดอนกุยอิมานดอนเนี่ยประกาศบูดะเท่าหลักก่อนถ้าก่อนที่จะเข้าสอนให้เราไปหาเองแล้วเราก็มาสรุปว่าอ๋อเนี่ยการว่าสูงเหรอเว้ยมันจะทำให้เรารู้สึกว่าการมีประโยชน์ย่อมมีประโยชน์เพราะเราหาข้อมูลปากีตังชายีแตงเงาะละความบางเด็กบางคนอาจจะแบบมีซาแหล่จุกปวดงานกุยอิมานตุจุกการว่ามีซาแหล่ฮะบุเลกิตาอาจารย์ตอนนิ่งทำเป็นอัตโต้บาเย่ได้ละอินเทอร์เน็ตอะไรใจอย่าสูโมมันก็จะได้ประโยชน์ในการให้ใช้ชีวิตว่าย่อมมีข้อมูลหาอุสตากูเกิลย่อยอุสตากูเกิลเขาบอกเลยหนอกกับว่าใช้อะไรกูเกิลหนอกกับว่าใช้อะไรกูเกิลต่อเท่าพี่โยนแต่ละตัวเมื่อเราสอนให้ทันกับยุคทำให้โยรู้ว่าโยบูเล่ยิจารีตาปี้คือนอกคัดกรองเพราะว่าเราต้องสอนอย่างนึงนะคะเด็กเจนนี้ข้อมูลเยอะเกินเหาะฟาซิบ้านเนาะเป็นนะเดี๋ยวโอ้ยต้องมาอ่านใจบัจจออัลลอฮ์มาอารินะฮักโกฮักโกบรรจุนัตติบาอันนี่ฮารินะฮักโกฮักโกเนาะเป็นนะล่ะนี่sebab tak tahu benar mana betul tak betul learning ใครๆก็เป็นนักข่าวใครๆก็เอาข้อมูลอุสตาดบุเกอุสตาดผู้ใหญ่ดีอุสตาดเด็กลูกหลานเรากำลังโตกับยุคแบบนี้ค่ะแล้วถ้าเราไม่สอนให้ย่อรู้ว่าอะไรถูกอะไรผิดแล้วเรามาบอกอย่างเดียวว่าใช่ๆๆๆๆโดยที่เราไม่สอนให้ย่อแยกแยะวันนึงย่อจะคิดว่าทุกคนเป็นเจ้าอีกูย่อมั้ยสบะติกุตาลิกาใจสบะใจย่อซะย่อใจย่อใจย่อใจย่อแต่ถ้าว่าตัวอีกหน่อยจะเจอใครบ้างเขาจึงบอกว่าเด็กสมัยนี้ต้องสอนให้คัดกรองข้อมูลเป็นอาจารย์ละฮะเนาะมิซาเลอะดะฮัดดิอะดะดอเอฮะดะตะดอเอฮะดะลักโกเวตะฮาวซาเบลอนินฮะดะดอเอระตะดอเอตานยอมลักโกตะปอคิตะทาวะตะมีที่มาที่ไปครูพยายามจะบอกให้เราปรับให้เด็กตอบโจทย์เด็กมากขึ้นเพราะว่าเด็กสมัยนี้ย่อรู้หมดแล้วย่อรู้หมดแล้วนะคะซุบฮานัลลอฮ์ปัตตุมาติทัสเกอร์ย่าบุเลว่าบัญญัติกาโกการุมิซาเลฮารินี่กิตาตุเลอัลเลอัลเลสตุงโกย่าไม่มาโรงเรียนอีกแล้วพรุ่งนี้ดตุอัลเลเอสอโบเอสอโตฮะมาหมดยุคแล้วค่ะเส้นประหมดยุคแล้วแล้วถ้าเราไม่เปลี่ยนย่าจะเบื่อพอย่าเบื่อย่าไม่มาเรียนแล้วย่ามองทัศนคติลบกับการสัตย์สอนศาสนาฮับบิบาเกอุนอฮาเกอสบายย่าท้าดอกเดลาลุตุกิตอฮนอเปลี่ยนยุคนะคะซุบฮานัลลอฮ์โอเคนี่คือนิสัยเด็กแล้วนี่เห็นแก่ตัวขยะได้แหละไม่ถนัดเผชิญหน้าเยอะตะปานหน้าเบิร์กมุกโกดึงงานเจเอกูดึงงานบุดอสโกลเวลาบอกความรู้สึกเดเป้ตะบานิ่งแต่พี่เบิร์กคะแนนครูยกิวิจาร์ในเฟซบุ๊กเอ๊ะยังไม่อยากเจอใครเพราะว่าเยอะชินกับการเก็บตัวเองยืนอยู่หน้าจอเพื่อนของโยเป็นคนโลกเสมือนเพื่อนของโยเป็นคนที่ไม่มีตัวตนจริงๆอย่าบอกว่ายังมีเพื่อนเยอะอย่ามาเกมเพื่อนโยเป็นร้อยเลยแต่เพื่อนโยเคยเห็นไหมไม่เคยนะคะแล้วจะบอกว่ายุคอันเนาะกิโตตาดิกาอัลฟาบุดอลอนนี่เนี่ยโตขึ้นไปโยจะต้องไปแข่งขันกับหุ่นยนต์งานอีกหน่อยเยบุเกตไตว่างาซามโอเกโรยิเกตไตว่าดึงหุ่นยนต์มันจะมีงานบางอย่างที่หุ่นยนต์ทำเก่งกว่าพวกโยมแล้วเมื่อไหร่ที่ยังไม่มีคุณโยรู้สึกว่าจะทำไม่ได้ยินบันดึงหุ่นยนต์มาโตปะการุหะนหุ่นยนต์ปานาบัดเดยโยยิวาไซตปานาตาโดฮาร์โกซาเบตุต้องเปลี่ยนแปลงมากๆปะหุ่นยนต์เนี่ยข้อมูลเนี่ยระหว่างมนุษย์กับหุ่นยนต์ข้อมูลใครเยอะกว่า
หุ่นยนต์หุ่นยนต์รู้เยอะกว่าใช่ไหมมนุษย์มีข้อจำกัดเรื่องข้อมูลข่าวสารเพราะหุ่นยนต์มันถูกสร้างมาโดยโปรแกรมใส่ของได้ปาคาลูอิตาดูอัตโตอันเนาะใครรู้ได้1คะแนนใครไม่รู้ได้0แล้วป่านนี้กาลูยังไม่รู้somo ยังว่าsomo aku tak ada harga we sebab aku tak tahu somoเราจึงอยากจะบอกให้เด็กๆรู้ว่ามันไม่ใช่แค่รู้สบะรู้ตู้เอาแกล้างตาเฮาหุ่นยนต์ปุ่นตาเฮาพี่เยอตัวแฮกิตเตอร์ตาเฮาเราหุ่นยนต์ก็รู้เราจะไม่ให้เรารู้อย่างเดียวแล้วต้องเข้าใจและวิเคราะห์เป็นด้วยสบะของแบบนี้เข้าใจหุ่นยนต์ทำไม่เป็นป้ามีสารแหลกกิตอนอวัตความสามารถของบุญเดาะได้งาโอเคข้อใดถูกต้องเขาได้ถูกต้องนบีมี25เฮาตุเฮาเนาะข้อมูลซาโจปะบุดดอย่าตะเฮาดอซอปะตุเฮาตะเฮาตุย่าว่าซอย่าตะดอฮากโกสบะเอาลายตะเฮาย่าตะเฮาปะตุอิกิกิเตวะดิงาหุนยนหุนยนบานยอเทาวะดอยอตรงนี้แหละค่ะที่ครูจะบอกว่าคุณค่าของเด็กจะรู้สึกด้อยเพราะย่ารู้สึกว่ายอนั้นไม่มีความหมายในการให้ข้อมูลเพราะว่ามีคนเก่งกว่ายอนั่นก็คือหุนยนแพ้ละโอเคมาชาอัลลอฮ์บุดะโลกมันเปลี่ยนไปจริงๆมีนั่นแล้วก็จุกิกิกิโตคุยงะเยบุดะอุดะเยตอกิกิโทรศัพท์ตุบนอกเคเจนาโปเกงะเนาะกับบุดะอุดะลากูมานอเคเจโทรศัพท์นาโปงโกเกกิโตเคเจฮาโทรศัพท์ตุ40โอเคดูปุสิงะเยดูเลยตุแล้วมาถึงเนี่ยยุคนี้หุ่นยนต์ก็กำลังจะมาแล้วเด็กถ้าบ้านเรายังไม่ถึงนะมันจะมีบางประเทศที่พ่อแม่ไม่มีเวลาแล้วก็ให้เด็กอยู่กับหุ่นยนต์ปัตตุบะหุ่นยนต์มาตี้เด็กทำใจไม่ได้ดุสันหุ่นยนต์บะหุ่นยนต์เรานี่ปานหนา AI ปานาลากอสมมุติเราจะให้บุวะการาเง่ตันตังอีบูยังกูซายังงี้มิซาเลจงเขียนเรียงความเรื่องอีบูยังกูซายังงี้หมูดอยามิคอมูกิตโตะและแชะเจพีที่วะตุเบตโกฮัตตะโกครูตุยอ่ะปานาเนาะครูกำลังจะบอกว่าโลกเปลี่ยนไปแล้วต้องทันเด็กใช่ไหมเพราะฉะนั้นถ้าเรายังอยู่เหมือนเดิมเราจะมีเด็กที่ด้อยพัฒนาเก่งไหมเก่งแต่ว่าคนอื่นไปไกลกว่าแล้วเด็กเราจะไม่ทันแล้วคุณค่าจะหายไปนะคะมาชาอัลลอฮ์ไม่รู้จักการให้ซอเรอ๋อยะแรบุดอลอนิ่งเห็นแก่ตัวตุยตะปานาวีสิ่งหนึ่งที่พวกเราจะต้องใส่ให้เด็กมากๆเด็กอัลฟาคือความเป็นจิตอาสาอย่าตอกละปะนี่ berperamuh tak ada bergotong royong tak ada กิจกรรมกลุ่มต้องมานะคะเพราะอย่าตะปานังกาวเลยดิงามนุษย์มาโนอย่าดุดิงาคอมพิวเตอร์ดุดิงาโทรศัพท์ดุดิงาเก่งสมองนะแล้วลูกตู้ครูแนะนำว่าถ้าอย่าจะมาหาเราวันเสาร์อาทิตย์ก็ยังดีให้อย่ามีกิจกรรมกลุ่มที่ทำให้อย่ารู้จักมนุษย์ด้วยกันมากยิ่งขึ้นจะดีกว่าดีกว่าให้อย่ามานั่งเรียนรู้อะไรที่แบบอย่างเดียวนะคะซุบฮานัลลอฮ์บุดะนี้ใหญ่ตัวจากสังคมไม่ค่อยผูกพันกับใครซาเบตุอีกปัญหาหนึ่งนะคะครูจะบอกว่าเพราะความที่โยเห็นว่ากาลูยาดุโซเกสุดะลากิบาดุดุกามะกามาสุบะยาบุเลมายเกมต่อสันดอลิปิโยเดลาลุตุโยอยากอยู่คนเดียวพออยากอยู่คนเดียวชัยตอนก็มาเลยโยเคยรู้สึกว่าชีวิตโยไม่ง้อใครนะอาเกนาซิสั่งฟู้ดแพนด้าหิวก็สั่งไลแมนไม่มีความจำเป็นต้องคุยแม้กระทั่งกับแม่อันโนรัตตาลงมากินข้าวได้แล้วค่ะบุดะละเนี่ยเวียนาปะคนไม่มีความจำเป็นใดๆที่จะต้องคุยกับคนโยก็เริ่มเห็นแก่ตัวและไม่เห็นแก่คนอื่นปัตตุอิบาดะกิโตยังสากุดิงามุอามันล่ะใช่ไหมคะเนาะยาดิฮัมโมตัวแห่นี่ขนาดมุอามันล่ะขนาดกาวเลยดิงาเวลายปะคาลุตะดอสกิลมาสุดิงาเวลายยาดิคูเกสินิงตอปานามาสุงาเกกิมโฮเกตอตะฮาวจาโกอัดะตะดอตรงนี้คือสิ่งที่เด็กสมัยนี้ขาดเราจะต้องไปเติมนะคะต้องไปเติมอินชาอัลลอฮ์โอเคความอดทนสั้นความอดทนสั้นสมาธิสั้นฮะอย่าตะเลงงาลามาลามอดูลูกให้ยิ่งตะลิกแก้วปัจเจ30ทั้งวันถ้าจะให้ดีต้องตอนมีซาแลนด์1วิชาเรียนกี่ชั่วโมง45ประตูวิชาอะไรเปล่าทำยังไงก็ได้ให้รู้ว่าสมาธิอยู่ดุสตายบดุตะลามอตึงเยตวะกาลุยนาปะตวะงามๆกิตะเกาะซะลุดอ
อย่าเดาการเรียนรู้มี4แบบใช่ไหมหนึ่งนั่นก็คือการขยับแข้งขาห้าวิ่งเกลียวอีกนะอาจารย์รู้ก็อิมันใจเลยก็ตาปีหันหลังกีดังนี้โดพี่โดที่กูกาโตะไม่ได้แล้วอย่านอนใจเลยห้าวิ่งใจเลยสัตว์รวมวงงานทะลุดอกรู้ก่อนอิมันแน่ปกการก็ห้าวิ่งรู้ดอกยังไงก็ได้ให้ปรับตัวให้ได้ว่าเยอะอยู่นานๆนิ่งๆไม่เป็นมาชาอัลลอฮ์สมาธิสั้นเลยปัตตุเอมพัตตีต่ำเมื่อกี้ยังไม่ได้เจอใครใช่ไหมคุณอยากจะบอกว่าเยตังงาพิโยเหมาะปอยตังงาไม่แปลกที่จะไม่ฟังเราการเลือกตะวะปอตังติงงาวิทาวได้ตะยี่ห้อยาแบตุชุบอยตะบริกเก็ตมุตุเวมุตุมุตุฮะสตะสุสอมอเอยาคือสกีสตะตะอันเนี่ยตะกี้แหละวะปอปายาสักกี้สบายรู้เวสักกี้นึงนะให้เข้าใจธรรมชาติของมูตูเราจะได้ไม่บ่นโอ้ยฮอดิบ้าโยสตาร์กิยังว่าวิสตามูตูเอสตังรังเนี่ยแอนสตาร์มาชาอัลลอฮ์ตะบารักัลลอฮ์โอเคฮัมดุลิลลาห์แต่ทั้งนี้ทั้งนั้นคุณอยากจะบอกว่าซูมอเจนฮอกิตะวะยะนี้มีจุดร่วมจุดเดียวกันจุดร่วมเดียวกันของทุกเจนคืออะไรรู้ไหมคะทุกเจนทุกคนมนุษย์ทุกคนต้องการมีคุณค่าต้องการมีตัวตนต้องการเป็นที่ยอมรับต้องการมีคนเข้าใจเขาแล้วก็ให้เกียรติเพราะนี้ลิโมกาโกอัสซัสเพราะซูโมมนุษย์ตามกบมินิโนวาลายาดิโอเกเป็นคนใช้เป็นขอทานทำงานกวาดขยะทุกคนต้องการสิ่งเหล่านี้นะคะคุณอยากจะบอกว่าสิ่งหนึ่งที่เด็กสมัยนี้ขาดมากๆคือคุณค่าในตัวเองเยอะตะวัสเยอะตะดอฮาร์โกมีปะโปSatu banyak sebab satunya sebab mok pok yo dok ato yo somo kalau leng ไปที่3จังหวัดนะคะปัญหาของเด็ก3จังหวัดที่รู้สึกว่าตัวเองไม่มีคุณค่าเพราะว่าพ่อแม่บ้านเราชินกับการด่ามากกว่าชม kita kalau tok mo le tu be mulu do do hok mo le ya ge no chum ya ge mo kita tok beso apabila yo waso yo wak tok kena somo yo waso yo tak ada hargo.Apabila tak ada harga ya waso wak apa aku duduk tamu ke bawah mining ni tak panah lah kau sebab mek atau bodoh mo tak kerti mu ni tak kerti dengar mu ni duduk gitu sama tak kerti dengar semua anak itu na'udzubillah habis tu kru baik bawa pomer wa buti pun buti boleh kecek gapa wiwi ngak mulut sikit kata tak kerti ni anak cucu kita boleh duduk dengan tak kerti situ wak apa tak kerti heh Masya Allah lah Masya Allah saja.คำพูดของเราสำคัญมากและในฐานะที่เราเป็นครูด้วยนะคะเพราะฉะนั้นระวังตรงนี้ให้มากทำไมคุณต้องพูดเรื่องคุณค่าสบะลอลอนิ่งซึมเศร้าเยอะไหมคะซึมเศร้ามาเยอะมากไม่เว้นแม้กระทั่งเด็กมุสลิมเด็กมุสลิมอยากฆ่าตัวตายล่าสุดคุณเจอป.5กรีดมือแล้วมาถึงยุคที่เด็กป.5กรีดมือแล้วเป็นซึมเศร้ากันแล้วปาตุ้มหมอบอกว่าซึมเศร้าจะยิ่งลดลงจะยิ่งลงมาอายุยิ่งน้อยลงยิ่งเป็นซึมเศร้าเร็ว1เพราะว่าสังคมที่ไปปฏิสัมพันธ์กับโซเชียลอยู่นะปอเวลาไงแต่เดฮาโกคุณจะบอกให้นะคะว่าคนที่เป็นซึมเศร้ายังไม่ได้เศร้าแต่ยังขาดคุณค่าเยวาโซยะตะเดฮาโกว่าปออิบลิสยะวะวิดะมะตุวาซะตะเดฮาโกapa tak ada apabila tak ada harga wasa tak ada ความหวังตะเดฮารับเปapabila tak ada harap pe jadi ablasa Ablasa tu iblis. Apabila tak ada harapan, buat apa aku nak duduk sini? Baik aku mati. Ni ke jut ที่ aku nak cakap bahawa ถ้า kalau jumpa dek sum sau, anak-anak cucu kita hok duk kena kato sokmo tu, antarai man yu tong ni lah. Nah ka. Ya pen kon-kon nan ti pen lod kunkha khai, pro Allah Taala hai kunkha tuk kon. Walaqad karamna bani Adam.Tuhan sendiri muliakan Bani Adam. Kita yang dipiyo, gitu gong kan harga dan maruah dia. Ini sangat penting. Pohon แม่ต้องรู้ครูต้องรู้ว่าอย่าลดคุณค่าเด็กด้วยการด่าหรือใช้คำพูดที่เราเองก็ไม่อยากฟังนะคะมีตัวตนมีซาเล่ dok lebi le tu kita dok puji hak juru saja hak tak juru ya kau tak juru sebab ia อยากมีตัวตน apabila ครู dok cum ha tengok ni Syarif dok juru sama.Ami bila nak duduk juru hati, kena lagu tu. Ami masa salah. Cema? Merai ti yo yak mi tua tun. Yo jak sang tua eng hai mi tua tun. Duai kan tam tua hai kru han madu. Nak katok pala adzai lah.
อโดโซกะฮลาวะแกเจโซแบแบแบอัญญาญิกะครูลามูลามากิสะบะยันนอกยะดึกมีตัวตนใช่ไหมมันเรียกร้องความสนใจแล้วเด็กที่มีปัญหาส่วนใหญ่นะคะสังเกตได้เลยนะมีปัญหาเพราะว่าโยมไม่มีตัวตนในชีวิตพ่อแม่โยมเหมาะเปาะตอดอลียมันเนาะอ่ะตุ๊ปวิตออันเนาะอีตอวันเนาะเฮานมุดโวนมุซาตุคิโตวะเยวาโซแม่มีเวลาให้กับน้องอย่างเดียวอ่ะอย่าเดาะฟังงาตะกี้ให้เกปปาแกกระจิงซิตุเนาะวิกิตาบาโซอันดนาโกเมื่อไหร่ที่เด็กอยากมีตัวตนโยจะสร้างช่องทางให้เราหันมาดูด้วยวิธีการของโยเองบากิตมาอีแตงอวะปอตะกี้กระจิงแล้วมีเลยามแม่ลาอิลาอิลลอนมูเกสเตแก้ปัญหามั้ยไม่โยอยากมีตัวตนอยากให้เราเห็นอยากให้เราเห็นนะคะเพราะฉะนั้นสำคัญมากๆตรงนี้นะคะคุณอายะตอบุตรบางคนไม่อยากไปดาริกาเพราะตัวเองไม่มีตัวตนโดดมอมอก่อนเหรอไม่ใช่แค่คุณครูมองไม่เห็นโยโดนบูลลี่ดาริกาเป็นพื้นที่ที่โดนเด็กโดนบูลลี่เยอะเหมือนกันนะและก็เลยปะดอฮาดาริกางาจิอากามูแต่ปีบางอย่างแกบุตรอัสกิดาริกาบุตรใจบางไงบุตรเขาดีปีดอยกิดาริกาคุณกาตัวกาซาแกเจฮูดูผู้ปกครองส่วนใหญ่บอกว่ามาจากกาดิกาว่าตัวสิตุปัญหามันอยู่ตรงนั้นทำไมมันต้องเป็นแหล่งที่ทำให้เกิดปัญหาตรงนั้นทั้งที่เป็นแหล่งที่สอนแล้วก็ตัรบียะเรื่องศาสนาอันนี้น่าคิดนะคะสุภาพนบเข้าใจแล้วก็ให้เกียรติคุณออยะได้การให้เกียรติอย่างหนึ่งลักษณะการตัรบียะเด็กก็คือให้เกียรติโดยเฉพาะตอนที่จะทำผิดหนึ่งในปัญหาของเด็กที่รู้สึกว่าตัวเองไม่มีเกียรติก็คือโดนทำโทษต่อหน้าคนอื่นเพราะนี่สำคัญมากเป็นประเด็นใหญ่มากนะคะครูบัสซาเลยค่ะกอลปอนเนาะฟิโยวะซาโลเดเปเดโกพระอาจารย์ห้ามอันนี้ครูอ่านในตัรบียะห์เลยนะคะครูไม่แน่ใจว่ามีหะดีษไหมแต่บอกว่าเวลาคนทำผิดอย่าไปประจานหรือทักเขาต่อหน้าคนอื่นเป็นการเกียรติการให้เกียรติสบะมิซาแลกาลุโยคนอครูตโกแล้วปาตุนะดาเสียงสองมาเฮ้อคนอครูมูเววิววิไม่มีที่ยืนนะปานิงมาชาอัลลอฮ์ครูจะบอกว่าเด็กบางคนรู้สึกว่าตัวเองเป็นที่อับอายสบะยะวะซาลอกาโกยเพราะฉะนั้นให้รู้นะคะว่าเราไม่อยากให้คนมาทักเราผิดต่อหน้าคนอื่นยังไงเด็กก็ไม่อยากเช่นนั้นเหมือนกันครูชอบหนังสือเล่มนี้หนังสือเล่มนี้เป็นหนังสือที่ดีมากๆเลยวิธีการจัดการของท่านนบีในการจัดการของคนในการจัดการความผิดของผู้คนมาชาอัลลอฮ์บุดอวะซาลอห์เอาไงวะซาลอห์ลากูมาโนมิซาเลเอาไงเบดูอินเอาไงอาระเบดูอินกิกจิงเนรสเจนบีวะลากูมาโนมองว่าอย่าต่ออดูชาวเดียวต่อเลยมือมาลูกันต่อเลยรุ่นน้องกันมารวะเดียวนักตะกอเดียวก็อย่าสุกุนี่ชาวอิสลามสุภาพนบนะคะโอเคbunyi kata kuplus tengah kena berhenti. Kita berhenti dulu insyaAllah. Lepas tu kita nak sambung lepas ni. Deh? Alhamdulillah. Okay. Nanti nak berhenti tak mami? Sip kering meh? Lua yang eh? Hah? 15 nanti. Jat ok pay dern pay ma. Lua jat yakin tu nai. Makai okay. Kita nak break 15 minit insyaAllah. Nanti ku nak rengkahkan lah. Nak masuk dalam cerita tu lah insyaAllah. Okay? Alhamdulillah. Thank you.